สวัสดีค่ะ พี่น้องปรองปรายนะคะ เที่ยงนี้บ่ายนี้มากินส้มตำกันค่ะ พี่น้อง ตำบักหุ่งถาดใหญ่ๆเลย โอ้โห โอ้โห เลยนะคะ แซ่บๆ บักนาวสวนพี่น้อง เอาอะไรแกล้มคะ เอาอะไรแกล้ม กับแกล้มก็คือนะคะ เครื่องเคียง หรือว่าเครื่องแกล้มก็คือ หมูแดดเดียวทอด ไข่เจียวนะคะ ส้มตำ ขนมจีน มาค่ะพี่น้อง คนละคำสองคำในบรรยากาศบ้านสวนค่ะ บรรยากาศบ้านสวนนะคะ เห็นบ่คะ อยู่ในสวนนี่เวียกหลายๆ พี่น้อง เบิดเวียกเฮ็ด นั่งอยู่นี่เล็งไปก็มีแต่เวียกพี่น้องนะคะ ว่าแต่เฮาบ่ค้านเนาะ เวียกบ่อึดนะคะ จัดสวนนะคะ ให้สวยงามน่านั่งนะคะ มากินตำบักหุ่ง ตำบักหุ่ง ย่า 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 มา ข้าวปุ้น ค่ะ บรรยากาศบ้านสวนค่ะพี่น้อง นี่นะ ต้นไม้เยอะๆ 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 กินกลางสวนเลยนะคะ รั้วรอบขอบชิดในสวนของเรานะคะ พี่น้อง มา ทอดหมู หมูแดดเดียว หมูครึ่งแดด ไข่เจียว มาเด้อ มาเด้อ แซ่บ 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 ตำบักหุ่งพี่น้อง กินได้ตลอด บ่มีเบื่อ ตำบักหุ่ง บ่ว่าแต่บ้านใดนะคะพี่น้อง บ่แล้วตำบักหุ่ง มาค่ะ มากินมาชิมกันค่ะ ขอบคุณที่เข้ามารับชมนะคะ